달리기한테 달려가봐 소금을 밟는건데 진짜 약간 눈물을 밟는 느낌이 나고 호텔 사회 호텔들이 보여있죠 거기 가면 안돼 위험해 위험해 이게 눈인거 같애 소금인거 같애 소금이야? 소금이야? 네 봐봐 아주 날카롭다 그치 딱딱해요 위험하니까 안으로 들어와 소금이니까 봄아 다시 만나요 이제 뷔엄이 연주 소금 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 설탕 같다 설탕 같다 설탕 같애? 소금같이 같애 아빠 자전거 타다가 별로 빠지면 어떡해요? 자전거를 잘 타야지 안 빠지지 어? 저기 소금섬이 있네 저기 소금섬 저기 소금섬이래? 저런게 딱 있는게 소금섬이야 섬 조심해 날카로우니까 해도 저기 가면서 뿌려 얼은거 같다 소금이 그래? 소금섬 여기 조심해 여기 구덩이 있다 고마워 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 조심해 풍미 고마워 아 멋지네요 하면 이 뭐 assure 다 왔다 다 왔다 다 왔다 샘이랑 봄이랑 거기 끝에 서봐 아빠 사진 찍어줄게 거기 서봐 형 옆에 아아악